สบายดีพี่น้อง กราบทักทายสบายดีสวัสดี FC สู่ผู้สู่คนเนาะ ยินดีต้อนรับเข้าสู่ช่องน้องอันอินดี้พี่น้อง ตอนนี้มาเปิดคลิปอยู่นอกพี่น้อง อยู่หลังบ้าน เดี๋ยวเฮาสิมาถ่ายอัปเดตหลังบ้านเนาะ ก็คือหลังบ้านน้องอันนะ แม่น้องอันลาวซื้อไฮ่นาไว้เนาะ ซื้อไฮ่นาไว้ ซื้อเพิ่มอีกพี่น้อง เขาเจ้าขายให้ ได้ไฮ่นามาอีกสามไฮ่สี่ไฮ่นี่แหละ ก็เลยปีนี้ก็เลยขอกล้านำเขาเจ้าเนาะ คนฮู้จักนำบ่าวโดยเป็นพ่อน้องอันฮู้จักลาว ละขอกล้า ก็ลาวมาดำ ก็พอดีพี่น้อง ดำถืกช่วงวางยานี่เนาะ ช่วงน้องอันถ่ายคลิปบ่ได้ ก็เลยบ่ได้ถ่ายคลิปอัปเดตมา มื้อนี้ก็เลยสิออกมานอกพี่น้อง ก็เลยสิมาถ่ายให้พี่น้องเบิ่งเนาะ อัปเดตมาให้เบิ่งว่านาหลังบ้านน้องอันเป็นแนวใดเนาะพี่น้อง ตอนเฮาอ้อมฮั้วไว้หั้นแหละพี่น้อง เฮาถ่ายคลิปอยู่เนาะ ตอนอ้อมฮั้วไว้ ผู้ใดคัน FC เบิ่งแต่ตอนพู้นก็คือสิฮู้จักเนาะ มาบัดนี้เฮาเฮ็ดนาพี่น้อง เฮาขอกล้านำเขาเจ้ามาดำเนาะ มาดำ ดำมื้อเดียวพี่น้อง ปีใหม่มาดำซอยเนาะ สาวปีใหม่ ปีใหม่มาดำซอยมื้อนั้นกับอากอยเนาะ ก็บ่ได้ถ่ายคลิปหั้นแหละพี่น้อง มามื้อนี้สิมาอัปเดตให้เบิ่งเนาะ ถ่ายให้เบิ่ง อยู่หลังบ้านพี่น้อง มันอยากฮกแหน่ เพราะว่าหน้าฝน นี่พี่น้อง นาหลังบ้านเฮาสามไฮ่สี่ไฮ่ มันหากไฮ่น้อยได้พี่น้อง บ่ได้ว่าไฮ่ใหญ่ สามสี่ไฮ่คือนาไฮ่ใหญ่ได้ แต่ว่ามันเป็นไฮ่น้อย ห้าไฮ่เนาะ แต่ว่าไฮ่น้อย อันเดี๋ยวสิให้พี่น้องเบิ่ง เฮาดำแล้วแล้วพี่น้อง ดำมื้อหนึ่งเนาะ อากอยมาซอยกับปีใหม่ แล้วก็น้องนัดเนาะพี่น้อง มาดำอยู่นี่ นาห้าไฮ่ บ่ฮู้ว่าสิได้ข้าวจักสอบพี่น้อง ตามที่เฮาอ้อมฮั้วไว้นี่แหละพี่น้อง ดำเอา เดี๋ยวสิพาย่างมาเบิ่งเบื้องนี้ นาเขาเจ้าแถวนี้เขาก็ดำคือกันพี่น้อง ดำเอาเนาะ ดำแล้วก็แบบ เขาบานเอานำแหน่ก็มีเนาะพี่น้อง เบื้องนี้เขาบาน แต่ก็งามคือกันได้ล่ะ นี่ ปีหน้าว่าสิ บางทีก็ว่าสิบานเอาพี่น้อง เพราะว่ามันยากไปเอากล้าเนาะ บางทีเฮาบ่มีบ่อนหว่านกล้าหั้นนะ จักสิเอากล้ามาแต่ไส คันไปขอกับเขาเจ้าก็ย้านว่ามันยาก คันมีกล้าก็ดำก็ดีกว่าเด้อพี่น้อง เพราะว่าดำก็บ่ได้เฮิงเนาะ มื้อเดียวก็พอดำ นี่ ไฮ่นี่ก็แม่นพี่น้อง ตัวเฮาอ้อมฮั้วไว้นี่แหละ ห้าไฮ่น้อยๆ จักสิได้จักสอบพี่น้อง นาอยู่หลังบ้านเนาะ เฮ็ดไว้ นี่ บ่ได้หาซื้อปุ๋ยเนาะพี่น้อง มาบานใส่ปุ๋ยนำนี่งามเลย ตัวนั้นมันบ่เต็มไฮ่พี่น้อง ครึ่ง เขาเจ้าก็เฮ็ดได้เบื้องนะ เฮ็ดครึ่งกัน ไฮ่นะครึ่งหนึ่ง เพราะว่าซื้อดินแล้วมันเป็นแนวตรงเลย บ่อยาก แบบเขาบ่อยากอันนั้นนะ บ่อยากให้มันเป็นหวัก เขาก็แบบเฮ็ดอันนั้นตันเลยฮั้วเบื้องนะ แต่ว่าบ่มีคันนา เพราะว่าเป็นไฮ่นาครึ่งกันพี่น้อง นามันข้างหลังมันเป็นภูได้พี่น้อง นาแถวนี้ มันจะเห็นวิวเป็นภูเนาะ ตะเว็นตกนี่ งามได้พี่น้อง วิวแบบตะเว็นตกภูเนาะ นี่ จักหน่อยเฮาก็สิเมือพี่น้อง เฮาออกมาเอาเฝอ แม่น้องอันลาวเฮ็ดเฝอ เดี๋ยวสิเอาเมือกินอยู่บ้านพู้นแหละพี่น้อง เมือกินข้าวอยู่บ้านเนาะมื้อนี้ อันนี้ก็มาถ่ายอัปเดตนาหลังบ้านให้เบิ่งพี่น้อง ดำนาสี่ไฮ่เนาะ ห้าไฮ่ แต่ก็บ่ได้ถ่ายตอนดำดอกพี่น้อง เบื้องนั้นก็คอกไก่ แต่ไก่มันบ่อยู่พี่น้อง ยามฝนมันเมือกแล้วไก่มันไปอยู่หน้าบ้านเนาะ เฮาเลี้ยงไก่นำ ไก่หลายโตเด้พี่น้อง พ่อน้องอันลาวเลี้ยง แต่คันว่าเฮ็ดคอกบ่อนนี่ดีๆ เนาะพี่น้อง เฮ็ดยกสูงขึ้นจักหน่อยเนาะ แบบเฮายกพื้นมันขึ้นหั้นนะ แล้วก็เลี้ยงเป็นไก่อันนั้นแทนเนาะ เลี้ยงเป็นไก่ไข่แทน แล้วก็เฮ็ดคอกไก่บ้านใส่นำ ก็สิโอเคอยู่ อ้อมมันดีๆ แล้วก็อ้อมตันบ่ให้มันไปหน้าบ้านหั้นนะ นี่อ้อมมันอยู่ในไฮ่นี่เลยก็ ยามอันนี้ก็ ยามฝนก็แบบเฮาเฮ็ดแปลงผักแบบยกสูงหั้นนะ ก็ไว้ปลูกผักนำ แต่บ่ค่อยได้อยู่เฮือนพี่น้องเอ้ย ก็เลยบ่ได้เฮ็ดเนาะ อยู่แต่บ้านตังหลัง คันอยู่เฮือนก็มันบ่มีแนวถ่ายนะพี่น้อง เดี๋ยวบัดแล้วสิเฮ็ดคอกไก่นี่แหละพี่น้องเอ้ย เฮ็ดคอกไก่ดีๆ เนาะ มันเพะเด้เด้ เวลาอันไก่ก็แบบเลี้ยงไก่ไข่หั้นนะ อันนี้พี่น้องเบิ่งบรรยากาศเบื้องนี้เนาะ นาเขาเจ้า เบื้องนะ ก็งามคือกันอยู่ รู้สึกว่ามัน กกมันคือน้อยๆ คือ เบิ่งติพี่น้อง กะมันเป็นกะกีบเนาะ เฮาเอามาดำ มันบ่ทันเขียวงามปานใด เดากันเบิ่งเด้อพี่น้อง นาประมาณนี้สิได้ข้าวจักสอบ คิดว่าสิได้ข้าวประมาณจักสอบพี่น้อง ได้อยู่บ่ ได้อยู่บ่ ประมาณ ตีซะว่าไฮ่ละสอบ ได้อยู่บ่ ไฮ่ละสอบพี่น้อง ไฮ่ละสอบสองสอบ เอาคันไล่ว่าไฮ่ละสองสอบซะ สอง สี่ หก แปด ก็ได้ 10 สอบ โห คือสิบ่ได้หลายปานนั้นดอก คันใส่ปุ๋ยหลายๆ คือสิได้อยู่พี่น้อง อาจจะไฮ่ละสอบ สอบปลายนี่แหละ คันมันงามเนาะ อันนี้เบื้องหลังบ้านเฮาพี่น้อง หญ้าหลาย ว่าสิมาตัดหญ้าเลยเด้อมื้อนี้ แต่มันค่ำแล้วพี่น้อง มันค่ำแล้ว เดี๋ยวสิเมือซะ มื้อหน้า เดี๋ยวเฮามาถ่ายคลิป มาตัดหญ้าพี่น้อง ตัดหญ้าหลังบ้านเนาะ แถวนี้น้องอันสิตัดเบิด ตัดหญ้าหลังบ้าน ตัดกกแก่พี่น้อง สิถางมันออกเบิดเนาะ แล้วก็พวกกกอ้อยแถวเบื้องหลังเฮือน เดี๋ยวสิมาถางหน้าฝน แล้วก็ถางให้มันแป่นแหน่จักหน่อย มันหญ้ามันเกิดเต็มเบื้องนี่ สิถางเบิดพี่น้อง สิเอาจักรมาตัดเนาะ แล้วก็ซุมกกไม้กกแก่นี่ แล้วน้องอันสิตัดมันแหน่เนาะ ให้มันเป็นระเบียบกว่านี้ ซุมนี่ก็สิตัดมันอีก มันอยากหกพี่น้อง เดี๋ยวน้องอันสิมาตัดนี่แหละพี่น้อง อีก 4-5 มื้อ เอาจักรมาถางมันเนาะ ถางให้มันแปน แล้วก็ออกมาเฮ็ดนานผักนำบ่พี่น้อง เฮ็ดนานผักไว้เนาะ ยามหน้าฝนปลูกผัก ปลูกผักไปกิน โอ้ แถวหลังบ้านนี่มันมีกกกล้วยพี่น้อง อันนี้กกมะพร้าวนี่ก็ใหญ่เติบไปเลย นี่ หกนะพี่น้อง เพราะว่าบ่ค่อยได้มาตัดมาแปลงมันเนาะ อันนี้ก็มันมีอันนี้ เดี๋ยวอันสิมาถางอันนี้ออก แล้วก็ต้นแก่ต้นนี้อยากฮ้อยมันอยู่ดอกพี่น้อง มันบ่อยากให้มันสูงเนาะ เดี๋ยวสิมาแปลงให้มันแปนแหน่จักหน่อย อันนี้พ่อน้องอันลาวเฮ็ดอันนี้ใหม่พี่น้อง เฮ็ดบ่อนไว้จอดรถชั่วคราวเนาะ นี่เอาไม้เฮ็ดมุงสังกะสีซื่อๆ ไว้ กั้งฝนบ่ให้รถซาเล้งหั้นนะ เวลาเรา บ่ได้ใช้เนาะพี่น้อง ไว้ใช้ไว้เอาไปขายของอยู่ตลาด ซาเล้งบ่อยากให้มันถืกฝน แล้วก็พวกถ่านพวกหยังเนาะ เล็กๆ น้อยๆ แล้วบัดทีนี้ไก่มันมาอยู่นี่พี่น้อง พวกไก่หลายๆ เบิ่ง เดี๋ยวสิเกือมันก่อน เบิ่ง เดี๋ยวสิเกือไก่ให้พี่น้องเบิ่ง ไก่มันหลายเติบบ่ กุ๊ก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  ไก่หลายโตเติบได้พี่น้อง ที่จริงคอกมันอยู่หลังบ้านพู้นแหละพี่น้อง มันหากมา มันมักมานอนอยู่แต่ในนี้ เพราะว่ามันมีอันนี้บังฝน ยามหน้าฝน เฮ็ดเป็นแบบโครงห้ามแบบกั้งอันนี้เนาะพี่น้อง กั้งฝนบ่ให้รถมันถืกฝน กะประมาณนี้พี่น้อง บ่ได้ค่อยออกมาถ่ายคลิปอยู่เฮือนจักเทื่อเนาะพี่น้อง อัปเดตเฮือนปี 2026 ว่ามีหยังเปลี่ยนแปลงแหน่ บ่มีหยังเปลี่ยนแปลงดอกพี่น้อง มีแต่เฮ็ดบ่อนบังอันนี้ซื่อๆ เฮ็ดชั่วคราวหั้นนะ บัดสมมุติว่ามัน อันนี้เฮาก็ม้างออกเนาะพี่น้อง บัดมันหลอกมันหยัง เพราะว่าให้ดีหั้นเฮ็ดอยู่เบื้องนั้นแหละดีกว่าพี่น้อง เฮ็ดอยู่ข้างอันนั้น ข้างเฮือนเกาะออกมามันสิง่ายกว่าเนาะ ไปพี่น้อง กะมื้อนี้ก็มาถ่ายคลิปอัปเดตเฮือนเนาะ หน้าหลังบ้านพี่น้อง ดำนาอยู่หลังบ้าน แล้วก็เฮ็ดอันนี้ใหม่พี่น้อง ตอนนี้เฮาก็สิเมือเนาะ เดี๋ยวสิเอาอันนี้เมือพี่น้อง เอาเฟอเมือ แม่น้องอันลาวเฮ็ดอยู่ในพู้นพี่น้อง ไป เดี๋ยวเฮาเข้าไปเอา เข้าไปเอาแล้วก็สิเข้าเมือตังหลังพี่น้อง มื้อนี้ว่าสิไปดินนาน้อยๆ เด้อ แต่ว่ามันค่ำแล้วพี่น้อง เดี๋ยวเฮาสิเมือหากินข้าว ใส่เกลือละ เกลือจนกำหนึ่ง ถ่ายคลิปซื่อๆ ใส่อันน่ะ สบายดี สบายดีพี่น้อง เฟอแล้วล่ะ แต่งเป็นชุดเลย อ้าวพี่ ออกไปทางนี้เด้อ เออ บ่ได้ซื้อผักให้เลย บ่มีผักเนาะ ปลาหมึก ขนมกินอยู่เด้อ มันกินอยู่ ไปพี่น้อง เมือก่อน เอามาเอานี่แหละ มีกะปิบ่ หรือว่าไปซื้อเอาใหม่เลยบ่ โอ้ กะปิอันนี้จ้ะเนาะ แบ่งให้หน่อยนะ ใส่ถุง เดี๋ยวเอากะปิเมือก่อน บ่มีกะปิอยู่เฮือน เออ มีพริกดิบบ่ พริก เอาเด็กเก็บเอา โอ้ เออ ไปพี่น้อง เก็บ เออ พริกอยู่นี่นี่ ใส่พริกอันนี้ไหม บ่ บ่ คนนี้โกงนะก็มี จีงาวไง มันไกลไกล เพิ่นนั่นเฮ็ดอันนั้นใหม่เนาะ คอกไก่ใหม่เนาะ พอได้ให้ไก่มันอยู่เนาะ อันนี้แม่ว่า มันไปรวม แต่อยู่ในหั้น มันไปรวมในหั้น อุ้ย ข่อยสั่งมันขี้ใส่หน้าเฮือน มันหยังดอก ไก่มันหลายแต่ดิ มันผัดไปอยู่เนี่ย ไก่หลาย เวลาฝนตกไปรวมอยู่หั้นแหละ นี่หม่องอยู่เด้ ยามกลางคืนมันก็มานอนต้นไม้หั้น นี่ขึ้นมา พอละ ไปพี่น้อง เข้าเมือบ้านก่อนบัดนี้ นี่ เอาออกมาเอานี่แหละพี่น้อง ออกมาเอาเฟอ ไฟกะดับ ไฟอยู่นอกอยู่เฮือนนี่ดับ 3 มื้อเลย บ่ได้ดับแต่เฮือนน้องอันเด้ ดับเบิดเขตบ้านเนาะพี่น้อง แบบดับเบิดอะนะ บ่แม่นดับแต่เฮือนน้องอันผู้เดียว ไป เดี๋ยวเอาไว้พ้อกันใหม่คลิปหน้าพี่น้อง สำหรับคลิปนี้ก็สิได้จบเพียงส่ำนี้เนาะ ขอบคุณขอบใจ FC เบิดสู่ผู้สู่คนพี่น้องที่เข้ามาติดตามรับชมจนจบคลิป เดี๋ยวเอาไว้พ้อกันใหม่คลิปหน้าเนาะ สำหรับคลิปนี้ก็สิได้ขอตัวลาไปก่อนพี่น้อง ขอกล่าวคำว่าสบายดีพี่น้อง บ๊ายบาย